धड़कन धड़कन एक गम रहता है, वो जाने क्यों फिर भी दिल कहता है जी ले जरा, जी ले जरा, कहता है दिल जी ले जरा, है हम सफर है हम नवा, पास आ जी ले जरा। Assalamualaikum, namaste, vanakkam, welcome back to our YouTube channel. So finally friends, after long days we are going out. లాస్ట్ మేము ఎగ్జిబిషన్కి వచ్చేసి కార్ తీసుకొని అక్కడ పెట్టేసినాం. సో ఈరోజు బైక్ తీస్తున్నాను నేను, చాలా డేస్ అయిపోయినాయి తీసి కార్ బయట. సో అందరికీ ఒక టాస్క్ అనేది ఇచ్చాను మేము ఇక్కడ. అవును, అందరూ తెలుగులోనే మాట్లాడాలా. ఆల్సో నేను రెడీగా, అందరూ తెలుగులో మాట్లాడింది. అదే అన్నమాట. అందరూ తెలుగులో మాట్లాడింది. మా వీధిలోనికి ఒక మంచి మా బ్రదర్స్కి తెలుగు రాదు బాగా, నాకు కొంచెం వచ్చు. మా ఖాళీద్ అన్న కూడా కొంచెం వస్తుంది. మా షాహిద్ భాయ్ కొంచెం వస్తుంది తెలుగు, నాకు కొంచెం తక్కువ వస్తుంది. ఈడొక ఇల్లు కట్టినారు, అంగడబ్బా ఇల్లు. మీకు నచ్చితే కామెంట్ చేయండి. డ్రైవింగ్ వస్తే నాకు కూడా వస్తుంది కొంచెం డ్రైవింగ్. ఇప్పుడు మేము మగ్గిరా వెళ్తున్నాము. చాలా ఉంది కార్లో కొంచెం కాదు, నాకు ఎక్కువ వస్తుంది. డీజిల్ పట్టుకొని ఊటీలోకి వెళ్తున్నాము. ఊటీ దగ్గర కూర్చోదానికి ఇక్కడ ఒక మంచి పోతా ఉంది. ఇక్కడ డస్ట్బిన్ కూడా ఉంది, మీకు చూపిస్తానికి మళ్ళీ చూపిస్తా. రివర్స్ వచ్చేదానికి చూపిస్తా. ఇక్కడ ఒక స్కూల్ కూడా ఒకటి ఉంది. ఏం చేస్తున్నారు మీరు? మేము ఎస్ఆర్కే ఫిల్మ్ చూస్తున్నాం. रिवर्स नको, खाली हमें बात करते सोचा दिखा लांग रेट पे जाते जरा. సో మేము తెలుగు మాట్లాడే. అవును బా, మేము రోడ్ మీకు కన్ఫ్యూజ్ చాంది. మా సబ్స్క్రైబర్స్ అందరూ మా తెలుగు మాట్లాడుంటే ఇప్పుడు నేను కొత్త బస్కెట్ హెల్ప్ చేస్తున్నాను. చూడండి బస్కెట్ తెలుగు రాదు, మీరు కూడా కొంచెం సపోర్ట్ చేస్తే ఇప్పుడు నేను మళ్ళా మీనా ఆటో కట్ చేసుకుంటున్నాను. ఇప్పుడు బస్కెట్ చేసుకున్నాను. పెట్రోల్ కూడా దొరకడాడు. ఏం మీరు దీనికి ఏం చెప్తారు తెలియదు నాకు. ఇట్లా నా కొడక ఏం రా నువ్వు, ఎట్లా మనిషి అయినారు నువ్వు? సో ఎలాగ వెళ్దాం ఇప్పుడు? స్ట్రైట్ వెళ్దామా, టర్నింగ్ తీసుకుందామా? స్ట్రైట్ వద్దు బా, రన్నింగ్ తీసుకోపా. एक तो जाते हैं तो मजा आता नहीं वहां. हमारे खेत के लिए खेत के नहीं चलना, दो स्टेडियम अंदर तो खेत के ना ये ओरे साला ओरे खेत के अंदर जा सकते हैं. गाड़ी है खराब है, चिकड़ बारी ये निकाल लेते जरा शिवाजी दौलत बल्ली को ताना కొంచెం దగ్గరలో ఉంది దౌలత్ ఖాన్ బల్లి. गाने डाल रहे हैं, गाने गाएंगे. अनु पा పల్లి ఒక అర్ధ కిలోమీటర్ అండి వచ్చేసాము. तेलुगु सॉन्ग्स तेलुगु रखो, हिंदी दर हम लोग तेलुगु बात करना चाहता नहीं, सॉन्ग्स कहाँ के वैसे ये बात करेंगे ना, मजा आता है तेलुगु सॉन्ग्स.
హిందీ సాంగ్స్ ప్రిఫర్ సాంగ్స్ అంటే హిందీ సాంగ్స్ సౌండ్ గమ్మున్ కూర్చుంది నా దిల్ కొంచెం నారాజ్ అయిపోయింది इन्हें डालता है इसके गाने पसंद आते हैं हाँ वो वो गाना तो Play करा। हेलो में गाना हाँ वो जा सब दलाल दलाल माँ खींच के राजू माँ पार्टीशन वार ఇది ఒక్క మాట మాకు రాదు వస్తుంది అదే వస్తుంది మాకు అంత రాదు ఫస్ట్ లైన్ వచ్చేది మాకు అంత మాట రాదు ఏం చెత్తే చెత్తే అంటున్నారు అంగడప్ప ఏ హిరియా హిరియా एकदम जोर से डाला हिरिया सिम्बो हाँ। साँग आ जाओ हां मैन ओके नहीं जिंद जाने करा तेरी ओके मरा ये बारिश पड़ता है पानी उतरता है ना गएंगे वो प्लेस को गएंगे पहले गए थे देखा एक बार गए थे वो प्लेस को गएंगे हाँ हाँ चल बोलता अच्छा रहता वो प्लेस क्लाइमेट गुना पड़ते हैं ना रे कहीं पड़ते हैं देखा अपन अगर भाईगा ना अगर बाबा कहीं का गाने डालते ही रहे तुम्हें नहीं मैं गाने మళ్ళా టాస్క్ గురించి మాట్లాడతాను లాస్ట్ వరకు చూడండి లాస్ట్ వరకు చూడండి మీరు మజా వస్తుంది మీకు టాస్క్ ఇవ్వండి అని చెప్తే టాస్క్ చేసి మళ్ళా వీడియో చేయకుండా అలాగే టాస్క్ ఇస్తున్నారు మా సబ్స్క్రైబర్స్ సో దాని గురించి మాట్లాడతాను మళ్ళా చూడండి ఈ మంచి బ్లాక్ టీ షర్ట్ నా బాల్ ఖరాబ్ చేసేస్తున్నది అది మాకు వ్యూ దిగావా సమయగా ఈ వ్యూ మనం వెళ్ళేది చూడండి పహాడ్ అంతా జరుగుతా ఉంది వర్షం పడేలాగా ఉంటుంది లాగుంది क्योंकि मेरी गर्लफ्रेंड नहीं है क्या है मंजर आरे से के गला से అయిపోయింది బాయ్స్ हनी सिंह सॉन्ग क्या रहे हैं कौन रहे हैं नेट चला हनी सिंह सॉन्ग ध्यान से इधर उधर जाते हैं సో ఫైనలీ మేమైతే కార్ తీసుకొని వచ్చేసాము ఇక్కడ ఇది ఫుల్ డే వ్లాగ్ కింద వచ్చేస్తుంది సో చూడండి మీరు కార్ ఇక్కడ పార్క్ చేసి వెళ్తున్నాం మేము రే కాన్ సే పకడ్ లగే రే తుమ్ నాకు ఇలా ఉంటుంది మా గ్యాంగ్ అంటే ఇలా ఉంటుంది అనమాట రే అరే రే తుమ్మే హజామా గా రే లొకేషన్ చూడండి ఒకసారి మీరు ఈ లొకేషన్కి ఆల్రెడీ వచ్చేసాం మేము దిస్ ఇస్ అవర్ లొకేషన్ అరే వాటర్ కూడా ఉంది ఇక్కడ సో దిస్ ఇస్ అవర్ వ్యూ
అప్పుడప్పుడు ఇలా ఓపెన్ ప్లేసెస్లో రావాలి, ఎందుకంటే ఫ్రీ మైండ్ అవుతుంది అండ్ కూల్ ఎయిర్ అనేది మాకు వస్తుంది అనమాట. ఎయిర్ చూడండి ఒకసారి ఇక్కడ ఎలాగుందో, మీకు కనపడదు, ఫీల్ చేయాలి అంతే. వెరీ కూల్. సో ఫోటోస్ లొకేషన్ కూడా ఫస్ట్ క్లాస్ వస్తాయి అనమాట. ఓకే మారా तेरी इसके बाद ऐसे जाने करा हिरिये हिरिये సో ఇక్కడ కూర్చొని బిర్యానీ తినాలా, బాగుంటుంది. ఐఎమ్ మిస్సింగ్ బిర్యానీ హియర్. సో నేను టాస్క్ గురించి ఒక వీడియో తీశాను కదా, ఆ వీడియో కింద కామెంట్స్ కొన్ని వచ్చినాయి, టాస్క్స్ కొన్ని వచ్చినాయి. కానీ టాస్క్ అనేది ఎలా ఇస్తున్నానంటే, నేను కాదు మా సబ్స్క్రైబర్స్ ఎలాగా ఇస్తున్నారంటే, ఆ టాస్క్ చేసి నేను నెక్స్ట్ వీడియో స్టాప్ చేయాల, మళ్ళీ చేయకూడదు వీడియోస్, అలాంటి టాస్క్ అనేది ఇస్తున్నారు. ఈట్ 1 లెమన్ విత్ సాల్ట్ అండ్ చిల్లీ పౌడర్ అంట. ఏంది ఇది టాస్క్? దిస్ ఈజ్ మై లాస్ట్ టాస్క్ అంట. మళ్ళా దిస్ ఈజ్ మై లాస్ట్ టాస్క్ అని ఒక టాస్క్ అయితే యూనస్ గివ్ 1 స్లాప్ విత్ యూనస్ అని చెప్పినాడు. సో అది టాస్క్ అనేది కంప్లీట్ చేసేసిన, ఈ వీడియోలోనే చూపిస్తాను చూడండి. నెక్స్ట్ మా ఫ్రెండ్ ఒకడు ప్రాంక్ వీడియోస్ తీయని చెప్పినాడు. ప్రాంక్ వీడియోస్ తీస్తే గురంగుండ వదిలేసి వెళ్ళిపోవాలా. మళ్ళీ నేను గురంగుండ పీపుల్స్ గురించి తెలుసు కదా మీకు. సో దట్స్ వై గురంగుండలో ప్రాంక్ తీయడం కష్టం, కొంచెం రిస్కీ పని అనమాట. సో లీవ్ దట్ ప్రాంక్ వీడియో, అది చేయడం కష్టం. ఎనీహౌ వీడియోస్ అయితే చాలా మంది చూస్తున్నారు, సబ్స్క్రైబర్స్ వస్తూనే ఉన్నారు. సో ఐ లైక్ దిస్. సో వెళ్దాం ఇప్పుడు ఇక్కడి నుంచి. అప్పుడప్పుడు ఇలాంటి ప్లేసెస్లో రావాలా, మూమెంట్ని ఎంజాయ్ చేయాలన్నమాట. क्या दिखता है? అరే ఇండియన్ ఫ్లాగ్ హెరీ ఓ బతానా హుమా. ఇక్కడ చూడండి ఒక ఇండియా మ్యాప్ కూడా ఉంది ఇక్కడ, దానికి ఇండియాది ఫ్లాగ్ కూడా వేసి పెట్టినారు ఇక్కడ. నా కెమెరాలో అది రావడం లేదు. సో ఫైనలీ వి ఆర్ రిటర్నింగ్ హియర్. దేశీ కళాకారు కొన్ని షార్ట్ వీడియోస్ అయితే చేసాం మేము, అది సపరేట్ గా అప్లోడ్ చేస్తాను చూడండి. ఈ రోడ్లో నెట్వర్క్ రాదు గైస్, మీరు ఒక దాని వస్తే దేశీ కళాకారు మై పుత్త జట్నా నెట్వర్క్ వచ్చింది సో అప్పుడే చెప్పాను కదా ఇండియా మ్యాప్ ఉంది అని. మ్యాప్ ఇదే దిస్తా है मुझे, ఇండియా మ్యాప్ ఇదే. దిస్తా है. సో ఇది ఇండియా మ్యాప్, అక్కడ ఇండియా ఫ్లాగ్ కూడా డ్రా చేసి పెట్టినా చూడండి ఒకసారి. బ్యాక్ జా జూమ్ నక్కో, జూమ్ అవుట్. సో అది మా గురంగుండ ఏరియా మొత్తం ఒక హిస్టారికల్ ప్లేస్ అనమాట. చెప్పడం కాదు, అది చెప్దాం. మెమోరీ కరింగే इस छोटी छोटी देशों में ఏమరా గబ్బు నాలా सेन्यूरिटा, इसी छोटी छोटी देशों में बड़ी बड़ी होती रहती. Didn't hear that. Have the microphone to try again. Oh no. शाहरुख खान वॉइस. जॉन बनेगा डॉन. यार हेलो आ चिंगम समझना. चिंगम समझना मुश्किल नाम लड्डू सिंह समझना मुमकिन नहीं. जा तेरा सुपरस्टार देसी कलाकार मैं पुत जट्टदा मन दानी हाथ एक काम कर तू मगर तू लॉक कर कट पे हिट फिर लॉक कर फोर रखिया स्टूडियो वाला गाता है चार्जर. यार तेरा सुपरस्टार देसी कलाकार मैं पुत जट्टदा मन दानी हाथ होली होली दिल मेरा धड़के मेरी धड़के जैसे तो तेरी आएगी बारात जट्टावे मेरे दिल यही बात रही बाट जा तेरी गलियां पत्ते पाड़ी कलंदर पाड़ी घर के अंदर घरे में भूत वाला टूटी गिट्टी मकड़ी का गला है ब्लू आईज हिप्नोटाइज तेरी लग दिया किलर जाने मेरी जाने मन बचपन का प्यार तेरा भूलना
नहीं जाना रे बहन तुझे किया अब तो अंगर भागा था ये एक पॉइंट वो ने किसी कलाकार नहीं क्या है, इसका नाम क्या है रानू मंडल तेरी मेरी सिर्फ कहानी है और कुछ नहीं बढ़कर उससे तेरी मेरी कहानी You are one of fun मेरी प्रेम कहानी कर दे अब ये तो मम्मी डैडी दादी तेरे दिल तो हम कर दे ये सोचो के साढ़े 12 या गल मिलो छड़ दे अब ये तो मम्मी डैडी दादी तेरे दिल तो हम कर दे मेरी मेरे दिल से मांगा तुझे वीर बाबा से भी मांगा तुझे यार तेरा सुपरस्टार देसी कलाकार मैं तुझे जटना मानेगा निहार यार तेरा सुपरस्टार देसी कलाकार मैं तुझे जटना मानेगा निहार कर कूला कर कट्टे खेला कर फोन रख लिया बट बिना वाला चार्जर प्यार कर करना जो भी आओ करना पासपोर्ट है ना रे खड़ो ये संग ऐसा जंतरा अरे बाप रे मैं मेरे बच्चे कर दे रहा है दिन रात काम करे करने में जम कर काम Why this colavere day? This is colavere day. Colavere day. సో ఫైనలీ ఇంటికి వచ్చేసాము ఇప్పుడు విక్స్ గోలీ తింటాము పడుకుంటాము ఏం చేస్తాము ఈ రోజు ఫుల్ డే బ్లాగ్ అనేది వచ్చేసింది మాకి సో అప్లోడ్ చేస్తాను చూడండి లైక్ చేయండి చూసి హ్యాపీ పడండి మీరు హ్యాపీ పడండి హ్యాపీ బిస్కెట్ ఇప్పుడు రాదు 5 రూపీస్ సబ్స్క్రైబర్స్ కనపడలే ఈరోజు ఓకే ఫ్రెండ్స్ నౌ ఐ యామ్ గోయింగ్ టు ఎండ్ ది వీడియో హియర్ ఓకే బాయ్ బాయ్ సీ యూ అగైన్ टाटा लाइक लड्डा है भाई हमको घर के जाने के लिए आगे आना पड़ेगा लाइक शेयर एंड सब्सक्राइब बाय बाय सी यू अगेन हाय गाइस